크레이트 라이트에 있는 앰비언트 라이트 어트리뷰트 데이터에 대해서 설명을 드리도록 하겠습니다. 우선은 앰비언트 라이트를 이렇게 설치를 해주시면 되고요. 마야에서 라이트 효과를 보기 위해서는 숫자키 7번을 눌러주시면 전체 라이트에 대한 효과를 보실 수가 있습니다. 앰비언트 라이트 같은 경우는 전체적인 분위기를 만들 수 있는 라이트라고 보시면 되고요. 기본적으로 속성창, 컨트롤 A를 눌러서 나오는 속성창에서 보시면은 옵션도 그렇게 많지는 않습니다. 컬러를 이용을 해서 전체적인 어떤 분위기 톤 우리가 만들어 줄 수도 있고요. 전체적인 톤들을 여기서 만들어 줄 수 있고요. 인텐시티를 이용을 해서 밝기도 우리가 조절해 줄 수가 있습니다. 그래서 뭐 라이트가 2개나 3개가 만들어졌을 때 그런 톤을 우리가 잡아주기 상당히 편하고요. 그리고 뭐 섀도우 컬러도 있는데요. 한번 볼까요? 예, 섀도우를 켜주면은 섀도우를 켰지만 섀도우에 대한 영향은 없죠. 예, 앰비언트 컬러 같은 경우는 그림자를 만들지 않기 때문에 섀도우에 대한 영향도 크게 있지는 않습니다. 근데 옵션에 있네요. 네, 그래서 앰비언트는 뭐 컬러랑 인텐시티 값 정도를 우리가 조절해 주시는 게 제일 좋고요. 앰비언트 쉐이드를 이용해서 진짜 그 쉐이드 값도 뭐 조절해 주는 건 좋은데 보통 컬러랑 인텐시티 값을 조절을 해서 사용을 해 주시면 될 것 같습니다. 네, 이상으로 크레이트에 있는 라이트의 앰비언트 라이트에 대한 어트리뷰트 속성의 설명을 마치도록 하겠습니다.